2025 9월 5일 추석 전날입니다. 자, 해보시오 얼른. 1936년생 오늘이 2025년. 나 32년생이 아니라 36년생. 자, 도끼 시범 믿겠습니다. 자, 아니 그게 이야기를 해, 이야기를. 이거요. 아, 그 여기가 안돼. 반지를 빼버리시오. 반지 빼고 놔줘. 반지 빼고. 아, 그래. 반지 빼고 놔줘 일단. 걔 지난다 소리 하지 말고. 어디 가요? 갑자기. 어디 해야지. 저 가지러 가요. 아니 참 시범 한번 더 보여주시오. 그래도 그 반지 때문에 그렇게 하는 건 너무 약해 모습이. 그리고 또 이제 제가 안 되면 요랭이라도. 가요. 행식이 네가 한번 해봐. 이제 가르쳐준다. 자. 어디가 아버지? 자. 실대로 오고 좀 퉁퉁 튀어 지금. 남북으로 때리고 그러는 거다. 오! 나 이런 사람이야. 우와! 때리태 뿌려준다. 자, 형님 한번 해봐. 그게 아니고 아까 이거. 그게 아까 아버지가 해놓은 거 지금 네가 어리버리 좀 저거. 그런 거 아니야? 저거 형님 한번 해봐. 자. 너무 가깝다. 좀 멀리 찍어야 되는데. 이거 하라는데? 그래. 아니 세우려면 나섰어 이거. 그래. 그쵸. 그 좋은 거야, 좋은 거. 어서. 뭐 석타 계란이구만. 석타 계란이요. 통통 뛰어가지고 뭐. 이거 어디? 요때 작은 칸을 때 작은 칸을 이렇게 가세부터 가운데를 붙여만 하지 말고 가운데부터 이제 뭐 가세부터 아유! 자, 마지막. 힘난다. 와! 야, 그 코치빨인 것 같아. 여기 당연히 코치가 중요하지. 한 번 더 다시 가운데 돌려갖고. 이렇게? 응. 거기 놔두고 이렇게? 지르가 덮지마 이렇게? 응, 그래, 그렇게. 이렇게? 바로 나가겠다 이제. 거기다가 때리면 그거 안 버려진다 그거 해봐. 저쪽으로 저 한가운데로 이렇게? 오, 반 나갔어. 코멘 매소를 해. 이번에 한 방에 끝내서. 아따 좋네. 나무 색깔이 이쁘다. 오. 소리가 달라. 야! 이거 뭐 이것도 아니네. 아이고 뭐 아무것도 아니구만 이거 뭐 이렇게 뭐 쉽다니 이거. 한번 더 펴. 어떠세요? 금방 너무 크잖아. 이제 그. 세워갖고 이거? 세워갖고 그래 이제 자신감이 생겼어. 오. 사치기 때리 아 근데 그래 되겠어요. 금방 나가네 이제. 뭐. 그거 한 번 돼. 그거 너무 크다. 사치기 때리 너무 커. 그거 한 번 돼. 딱 가운데. 아니네 이거. 사치기 이거 문제가 있는데. 이거 저 옷을 벗어. 평소에 달려. 학교에서 흘린 시행을 하는 거 같네 평소에 달렸는데 네가 그 체력과 그 정신력. 그리고 하여튼 그 건강한
체력에 도끼질이 잘 된다. 그렇지. 이거 힘없으면 안 따녀. 하고 버려진 데 있는 거. 어떤 거요? 이거? 너나 이거? 동글동글한 거야. 이거? 큰 놈. 이거? 응. 이거 이제 버려진 데. 행실이가 해봐. 아, 저 반대로 보고서 그 한쪽이 너무 좀 뭐다. 비슷하다. 이렇게? 살짝이 때려. 그래, 그렇게 해봐, 그렇게. 그래. 그래, 맞아. 이렇게? 응. 살짝이. 아, 또 어, 석타 계란이 틀림없어 이거. 아, 코암의 소리 나는데. 잘 좀 찍어봐. 나무 색깔이 영 이쁘다, 야. 이건 뭐 나무 색깔이 아주